สวัสดีจ้า พ่อแม่พี่น้องจ้า มาพ้อกับยายกิดอีกแล้วเด้อค่ะเด้อ คลิปนี้มากินตำบักหุ่งนำกันอีกค่ะพี่น้องค่ะ มื้อวานก็ตำหุ่ง มื้อนี้ก็ตำบักหุ่งเด้อค่ะเด้อ อันมันอยากค่ะพี่น้องค่ะ มันบ่ทันได้เซาอยากเนาะค่ะเนาะ มากินข้าวนำกันค่ะพี่น้องค่ะ แล้วก็มาเว้าพื้นคนนำพร้อมเด้อค่ะเด้อ คลิปนี้เนาะค่ะเนาะ แบบสบายๆ ก่อนนอนเนาะค่ะพี่น้อง ก่อนอื่นกินนมก่อนเด้อค่ะเด้อ มาค่ะ มาลงมือกินกันเลยเนาะค่ะเนาะ มีหยัง ตำบักหุ่งค่ะพี่น้องค่ะ ส้มตำแล้วก็กับข้าวเกรียบเด้อค่ะเด้อ ข้าวเกรียบ กรอบๆ ค่ะพี่น้องค่ะ ผักบ่มีดอก แล้วก็ขนมเส้นขาวๆ นี่พี่น้องค่ะ ซิมก่อนเด้อค่ะเด้อ มื้อนี้แบบสบายๆ เนาะค่ะเนาะพี่น้องค่ะ กินข้าวไปนำกัน กินส้มตำค่ะ แซ่บพี่น้อง เข้ากันอยู่ เว้าพื้นไผสิว่าเนาะค่ะเนาะพี่น้องค่ะ เว้าพื้นคนใกล้ๆ ตัวเจ้าของนี่แหละพี่น้อง แซ่บค่ะ แซ่บ มาเด้อ มาเด้อ ผักบ่มีล่ะกินยากพี่น้องค่ะ มันต้องแบบว่า มันต้องมีผักมาตุ้ยเนาะ ขนมเส้นเด้อค่ะเด้อ เดี๋ยวกินก่อนค่ะพี่น้องค่ะ จั่งเว้าพื้น แซ่บคือเก่าค่ะพี่น้อง บ่มีผักก็แซ่บคือเก่า คลิปนี้แบบว่าบ่ต้องซีเรียสเด้อค่ะเด้อ เป็นแบบว่าพอเว้าพอคลายเครียดค่ะพี่น้องค่ะ มื้อนี้ค่ะพี่น้องค่ะ กิดไปเบิ่งยูทูบเบอร์ช่องอันเชฟยันเพิ่นเอาลงเนาะค่ะเนาะพี่น้องค่ะ มีแฟนคลับคนหนึ่งค่ะพี่น้องค่ะ แฟนคลับลุงพลนี่ล่ะ เพิ่นฮักลุงพลหลายเห็นไหม สิเว้าให้ฟัง ข่อยเลียดตนลุงพลเด้อคลิปนี้พี่น้องค่ะ ข่อยเว้าว่าข่อยเลียดตนลาวเด้อ แฟนคลับผู้หญิงคนหนึ่งค่ะพี่น้องค่ะ ฮักลุงพลหลาย กอดลุงพล ขอหอมลุงพล ลุงพลก็เอามือเพิ่นปฏิเสธไว้จั่งซี้พี่น้องค่ะ เพิ่นเอามือปกป้องตัวลาวไว้เนาะ ลุงพลแหม คลิปนี้ข่อยเลียดตนลาวพี่น้อง อันแม่ญิงก็เคี้ยวเคี้ยวพี่น้องค่ะ ไปเด้าขาลุงพลอยู่แงกแงก คือเด็กน้อยน่ะพี่น้องค่ะ คือยังหมาน้อยน่ะแหม หมาน้อยเด้าขาเฮาน่ะแหมพี่น้อง เคยเลี้ยงหมาน้อยบ่ เออ นั่นล่ะค่ะพี่น้องค่ะ หมาน้อยที่มันฮักเฮานะ มันเด้าขาเฮาแงกแงกแงกกันแหม หมานั่นล่ะพี่น้อง ข่อยเลียดตนลุงพลแหม แล้วก็เอามือปกป้องลาวไว้อยู่แหม ผู้หญิงก็บ่ยอมพี่น้องค่ะ บ่ยอมปล่อยลาว ไปเบิ่งเด้อค่ะเด้อ อยู่ช่องเชฟยันนั่นน่ะ เออ ลาวลงให้เบิ่งแหม เบิ่งเพื่อความสนุกกันละ มันก็ตาเลียดตนลาวแหม ฮักโพดฮักเหลือพี่น้องค่ะ แบบบ่อายอิหยังเลยพี่น้องเอ้ย เป็นผู้หญิงก็ดอนะ แถมอยู่ชนบทซ้ำพี่น้องค่ะ อยู่บ้านเฮาเนาะ บ้านนอกชนบทแหม ทำตัวแบบว่า โอ้ย ทำตัวแบบว่าบ่น่านิยมพี่น้องค่ะ ทำตัวแบบว่าน่า เอิ้นอิหยังล่ะ เหมาะสมกับอยู่ประเทศแหม อยู่บ้านนอกกันแหมพี่น้อง สิรักงวนสงวนตัวเนาะพี่น้องเนาะ ขอกอดลุงพล ขอหอมลุงพล ลุงพลลาวก็ปกป้องตัวเองไว้เห็นไหมพี่น้อง กะบ่ฟัง อันจับคอลุงพล ปีนใส่ลุงพลนาว นาว นาวอยู่พี่น้องค่ะ เด้าขาลุงพลแงกแงกแงก ขอหอมแน่ ขอหอมแน่ว่าซั่น โอ้ ข่อยเลียดตนหลายพี่น้อง ฟังเพื่อความบันเทิงเด้อค่ะเด้อ คลิปเนี่ยบ่มีหยังค่ะพี่น้องค่ะ มาเว้าพื้นคนซื่อๆ โอ้ เลียดตนคักเลียดตนแน่ คลิปนี้นะ แล้วก็ปกป้องตัวลาวอยู่เด้อพี่น้องค่ะ แล้วผู้หญิงเพิ่นก็มึนโพด ผู้หญิงก็เฒ่าแล้วเด้อพี่น้องค่ะ บ่แม่นเด็กน้อยเด้อ เฒ่าแล้ว บ่ฮู้จักความแหม สามีเจ้าของเฮ็ดจั่งซั้นบ่บุนี่ ข้อยว่านี่ ไปเบิ่งเด้อพวกเจ้าน่ะ อยู่ช่องเข็บยำเพิ่นเอาลงให้เบิ่งนั่นล่ะ เจ้าสิเหลือตนลุงพลแล้วล่ะคลิปเนี่ย ปกป้องตัวเองนะพี่น้อง เอามือกันไว้ กันไว้อย่างนี้แหม ย้านเขากอดหลายเห็นไหม เอาแม่งก็กอดพี่น้องค่ะ กอดฮอดคอ ปีนขึ้นเพิ่นนาวๆ มันเขี้ยวคักเขี้ยวเนี่ย บ่รักนวลสงวนตัวเลยพี่น้อง ขนาดอยู่บ้านนั่น ต่างจังหวัดก็ดอเนาะ บ่เรียนวัฒนธรรมเลย ขนาดข่อยมาอยู่เมืองนอกเมืองนานะ ขนาดข่อยบ่ได้อยู่เมืองไทยพี่น้องค่ะ ข่อยยังบ่ได้เฮ็ดแบบฝรั่งเลย ฝรั่งเขาแบบว่าสิแบบว่ากอดกันบ่อายนะพี่น้อง เออ ข่อยยังบ่เฮ็ดแบบซั้นเลย ข่อยก็ยังรักนวลสงวนตัวพี่น้องค่ะ ข่อยบ่เคยไปกอดผู้ชายก่อนก็แล้วกันล่ะ สาธารณะกันพี่น้องเอ้ย เจ้าของเป็นแม่ญิงซ้ำ ขอหอมหน่อย ขอกอดหน่อยพะนะ บอกลุงพลนะ ดันมือออกก็บ่ฟังพี่น้องเอ้ย เดือนนี้เดือนหยังพี่น้องคะ เดือน 11 อยู่เด้เนาะ เดือนตุลาเนาะค่ะเนาะ ก็เป็นว่าเดือน 10 ตามปฏิทินแม่นบ่พี่น้องคะ แต่ว่าเป็นประเทศไทยก็สิเป็นเดือน 11 เนาะ เดือนตุลาน่ะ แต่ว่านำปฏิทินของฝรั่งก็สิประมาณเดือน 10 นั่นล่ะ บ่ทันฮอดเดือน 12 ซ้ำพี่น้องคะ ขึ้นแล้วแม่ญิงน่ะ ก็สิฮู้ตัวว่าเดือน 12 อะ แปลว่าหยังอะพี่น้องคะ เดาขาลุงพลแงกๆ แงกๆ เอ้ย บ่เกรงใจอันป้าแตนจักเม็ด จนผู้ไปนำบอกอะพี่น้องคะ เกรงใจป้าแตนแหน่ เกรงใจป้าแตนแหน่เนี่ย กะบ่เกรงใจ โอ้ย หัวก็เคยเห็นพี่น้องเอ้ย โลกมันเปลี่ยนไปแล้วบ่พี่น้องเอ้ย ผู้หญิงเขี้ยวกับผู้ชายอะพี่น้องเอ้ย อย่าว่าข่อยว่าเด้อ คลิปนี้เว้าพื้นคนซื่อๆ เด้อพี่น้องค่ะ บ่มีหยังหลายดอก บ่ต้องซีเรียสเด้อค่ะเด้อ เว้าเล่นๆ ไป แต่ว่าเพิ่นเฮ็ดอีหลี ก็บ่ได้ถือสาหยังดอก แบบว่ามันดูแล้วบ่ดีนะพี่น้องค่ะ มันดูน่ารังเกียจ เจ้าของเป็นผู้หญิงก็ดอนแหม ไปขอหอมลุงพลพี่น้องเอ้ย กอดคอฟัดไว้อยู่หั่นน่ะพี่น้องค่ะ ปล่อยก็บ่ปล่อยลาว กอดบ่พอค่ะพี่น้องค่ะ เด้าขา เด้าขาลาวน่ะ แงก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 อยู่ เอ้ย เฮ็ดคักเฮ็ดแน่ เหลือโตนลุงพลข่อยก็เด้อ เหลือโตนป้าแตนนำ รักนวลสงวนตัวแหน่เด้อพี่น้องเอ้ย เจ้าผู้เจ้าก็เด้อ รักให้มีขอบเขตแหน่เนาะ ไปกอดผัวเพิ่น กอดคักกอดแน่ กอดผัวเพิ่นก็เลย นี่ก็ไปโทษลุงพลบ่ได้เด้อค่ะพี่น้องค่ะ ลาวก็บ่ให้ถ่ายรูปนำซื่อ ลาวบ่คิดว่าเขาจะไปเฮ็ดลาวปานนั้น ลาวก็มือป้องกันไว้อยู่ดอก เจ้าผู้หญิงก็บ่ปล่อยลาวแหม ก็เหลือโตนซาดลาว เห็นหน้าจื้อเลยอยู่ลุงพลก็เลย เห็นหน้าจ๋อยนะพี่น้อง ส่วนสิปล่อยลาวได้นะ แซ่บๆ พี่น้อง ตำบักหุ่งกินกับข้าวเกรียบเข้ากันอยู่พี่น้องค่ะ ระวังตัวดีที่สุดเนาะค่ะเนาะ แล้วก็ระวังตัวเราอยู่ดอกพี่น้องค่ะ คลิปนี้นะ นี่คิดเห็นน่ะ แต่แม่ญิงติ มึนคักมึนแน่ เว้าพื้นคนละข่อยก็เด้อพี่น้องเอ้ย ข่อยเว้าซะเถาะ มาเด้อค่ะเด้อ แซ่บแซ่บ ข้าวค่ำตามเคย ยืนถ่ายรูปธรรมดาก็เป็นปกติพี่น้องค่ะ อันแม่ญิงคนนี้ยืนกอดคักกอดแน่ กอดคอลาว ดึงคอลาวลงมา กอดแอวบ่ยอมปล่อย เด้าขาลาวแงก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 พี่น้อง คือยังหมาน้อยเด้าขาเฮานั่นแหม คือยังหมาน้อยเฮาอุ้มมาเล่นแล้วมันเด้าขาเฮานั่นแหม หมานั่นล่ะ เหลือตัวลุงคัก เอามือบังตัวเองไว้เนี่ย นะผู้หญิงเนาะค่ะเนาะ ลาวจะเฮ็ดจั่งใดแล้ว เฮ็ดบักโดนหนึ่งพี่น้อง จนว่าคนที่ไปนำน่ะ จนบอกเซา ย้านป้าแตนมาเห็นว่าซั่น อันคลิปนี้จะบ่ได้ว่าลุงพลนะคะเด้อ เล็ดตัวลาว เบิ่งแล้วหมดคลิปเนี่ย ลาวปกป้องตัวลาวอยู่ แต่ว่าแม่ญิงลาวเฮ็ดเอง แม่ญิงลาวขึ้นเอง เคี้ยว ข่อยอยู่เมืองประเทศฝรั่งอะพี่น้องค่ะ เมืองนอกเมืองนาน่ะ ข่อยก็บ่เคยไปกอดคอผู้ชายเด้าขาแงกๆ จั่งซั้นจักเทื่อ ก็อยู่นี่โดนแล้ว ข่อยบ่เคยเฮ็ดจักเทื่อ ข่อยขอบอกให้ ข่อยอยากอาย บ่แม่นสามีข่อยบ่ได้กอดข่อยแท้ละ ยิ่งสามีคนอื่นซ้ำ ข่อยบ่ไปยอมเด้าขาเขาแงกๆ ก็แล้วกันล่ะ เบิดแล้วพี่น้องคะ ต้องจำมะเขือเทศ นี้บ่มีหยังหลายเด้อค่ะเด้อ บอกแค่ว่าเป็นห่วงลุงพลซื่อๆ เด้อ ตนลาว มันยิ่งเคี้ยวหลายเดี๋ยวขาลาว ปานมาฮอดเดือน 12 แล้ว หัวก็เดือน 11 อยู่เนาะค่ะเนาะพี่น้องค่ะ ขึ้นคักขึ้นแน่แม่หญิงก็เลย แซ่บแซ่บพี่น้องค่ะ กินส้มแซ่บซุมื้อตอนนี้ จักว่าเป็นอิหยัง เกลี้ยงแล้วพี่น้อง เกลี้ยงตับแล้ว เจอกันคลิปหน้าเด้อค่ะเด้อ สวัสดีค่ะ